بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على من بعثه الله رحمة للعالمين، وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންނާ ރަމަޟާން މަސް ބައްދަލުކޮށް، މިހާރު މިވަނީ މި މައްސަރުގެ ފުރަތަމަ ދިހައެއް ނިމުމާ ދާދި ކައިރިވެފަ. ނިކަން ވިސްނަވާ، އަޅުގަނޑުމެން މީގެ ހަފްތާއެއްހާ ދުވަސް ކުރިން މި ރަމަޟާން މަހަށް އިސްތިޤުބާލުކޮށް، ރަމަޟާން މަހުގެ ތަހުނިޔާ އެއްފަރާތް އަނެއް ފަރާތަކަށް ބަދަލު ކުރަމުން ދިޔައީ. މިހާރު މިވަނީ މި ރަމަޟާން މަހުން ހަފްތާއެއް އަޅުގަނޑުމެންނާ ވަކިވެގެން ގޮސްފަ. ވިސްނަވާ ދުވަސްތަކުގެ ބާރުކަން، ވިސްނަވާ ހަލުއިކަން، ވިސްނަވާ އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ނިމުން އަޅުގަނޑުމެންނާ ކައިރިވަމުން އަންނަލެއް ބާރުކަން. މިފަދަ ޙާލަތެއްގަ އަޅުގަނޑުމެން ވިސްނާލަން އެންމެ މުހިއްމު އެއްކަމަކީ، އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ ޙަޔާތުގެ ނިމުން ވެސް އަޅުގަނޑުމެންނާ ދާދި ބާރަށް އެބަ ކައިރިވަމުން އަންނަކަން. މީން ވަކިވެގެންދާ ކޮންމެ ދުވަހެއް، މީން ވަކިވެގެންދާ ކޮންމެ ރެއެއް، ކޮންމެ ވަގުތެއް އެއީ އަޅުގަނޑުމެންނަށް ދޭ ވަރަށް ބޮޑު މެސެޖެއް، އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ނިމުން އެބަ އަންނަކަން. އެހެންކަމުން ޣާފިލުކަމުން ދުރުހެލިވެ އަވަސްވެގަންނަން އެބަޖެހޭ. ރަމަޟާން މަހުގެ މިހާ ހިސާބަށް އައިރު، އަޅުގަނޑުމެންނަށް ފެންނަނީ ހަމަ ކުރީ އަހަރުތަކޭ ވެސް އެއްފަދައިން މިސްކިތުން ފުރަތަމަ ރޭ ނުވަތަ ދެވަނަ ރޭ ފެނުނު ޖަމާޢަތުގެ އަހުލުވެރިން މިހާރު ނުފެންނަކަން. މިސްކިތްތަކަށް ހީނަރުކަން ވެރިވެގެން އައިތަން. ހުސްއެކަނި ތަރާވީޙުގެ ނަމާދު އެކަންޏެއް ނޫން، ފަރުޟު ނަމާދުގެ ޖަމާޢަތްތަކަށްވެސް ޙާޟިރުވަމުން އައި މީހުންގެ އަދަދު ސަފަކަށްފަހު ސަފެއް، ސަފަކަށްފަހު ސަފެއް މަޑުމަޑުން މިއަންނަނީ މަދުވެ އުނިވަމުން. ނިކަން ބައްލަވާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ހެޔޮ ޢަމަލުގެ މޫސުންތަކަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ އަބަދުވެސް އެ މޫސުމުގެ ކުރީކޮޅަށްވުރެ ފަހުކޮޅުގެ މާތްކަމާ މަތިވެރިކަން ބޮޑުވެގެން ދާނެ. އެހެންކަމުން ރަމަޟާން މަހުގެ ފުރަތަމަ ދިހަޔަކަށްވުރެ މެދު ދިހައެއްގެ ހެޔޮކަން ބޮޑުވެގެން ދާނެ. ހަމަ އެހެންމެ ފަހު ދިހައެއްގެ ހެޔޮކަން އަދި މާ ބޮޑަށް ބޮޑުވެގެން ވާނެ ކުރީ ދެ ދިހަޔަކަށްވުރެ. އެހެންކަމުން އަޅުގަނޑުމެންގެ ޙަޔާތުން މި ވަކިވެގެންދާ ރަނުގެ ފުރުޞަތުގެ ބޭނުން ހިފުމަށްޓަކާ، އަޅުގަނޑުމެންނަށް މުރާލިކަމާއެކު ހެޔޮ ޢަމަލުގަ ތިބެވޭ ކަމަށްވާނަމަ، އިތުރަށް އަޅުގަނޑުމެން މުރާލިވެ، ހެޔޮކަމުގެ މޫސުމުގެ ދަރުމަ ހޯދުމަށް އިތުރަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ. އަޅުގަނޑުމެންނަށް ހެޔޮކަމުގަ ފަރުވާ ކުޑަކުރެވިފައިވާ ކަމަށްވާނަމަ، އުރެދުންތަކަށް އަރައިގަނެވޭ ކަމަށްވާނަމަ، މިހާރުން މިހާރަށް އަޅުގަނޑުމެން އެކަން ހުއްޓާލާ، ހެޔޮކަންތަކުގަ މުރާލިވެ، އުރެދުންތަކާ ދުރުހެލިވެ، މި މޫސުން އަޅުގަނޑުމެންނާ ފާއިތުވެގެން ދިއުމުގެ ކުރީގަ ހެޔޮކަން ލިބިގަތުމަށް އަވަސްވެގަންނަންވީ. ރަމަޟާން މަހުން ތިންބައިކުޅަ އެއްބައި ނިމުމާ ހަމަޔަށް ދަނީ. ތިންބައިކުޅަ އެއްބަޔަކީ އެއްޗެއްގެ މަދު މިންވަރެއް ނޫން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވާ ފަދައިން. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ނިމުމާ، އަޅުގަނޑުމެންގެ އުމުރުގެ ދުވަސްވުމާ، ނުވަތަ ހަށިގަނޑުގެ ބަލިކަށިކަމާ، ބަލިމަޑުކަމާ ކުރިމަތިލައިގެން ހެޔޮކަމެއް ނުކުރެވިގެން އަޅުގަނޑުމެން ހިތާމަކުރަން ޖެހޭ ދުވަސް، ނުވަތަ ދެރަވާން ޖެހޭ ދުވަސް އައުމުގެ ކުރީގަ، ފަރުވާތެރިވެ، ލިބިފައިވާ ޞިއްޙަތާ، ލިބިފައިވާ ވަގުތާ، ލިބިފައިވާ ޢުމުރުގެ ބޭނުން އަޅުގަނޑުމެން ހެޔޮގޮތުގަ ހިފުމަކީ އެންމެ ބުއްދިވެރި އަދި ކަމަށް އެންމެ އެކަށީގެންވާ ގޮތް. ބުއްދިވެރިޔަކީ، ހެޔޮ ވިސްނޭ މީހަކީ، ތިމާގެ ކިބާގަ ފުރިހަމަ ވިސްނުންތެރިކަން ހުރި މީހަކީ، މިފަދަ މޫސުމަކުން އަޅުގަނޑުމެންނާ ވަކިވެގެން ގޮސްފަ މިވާ ވަގުތުތަކުން ޢިބްރަތް ލިބިގަނެ، އަޅުގަނޑުމެންގެ ފަހަތަށް އޮތްބައި ހެޔޮކުރުން. އެއީ އަޅުގަނޑުމެންގެ މުޅި ޙަޔާތާ މެދުވެސް އަޅުގަނޑުމެން ވިސްނަންވީ ކަމަކީ، ވަގުތު ފާއިތުވެގެން ހިނގައިދާނެ. އެހިނދުގަ އަޅުގަނޑުމެން ކުރާ ހިތާމަޔަކުން، އެދޭ އެދުމަކުން، ދަންނަވާ އާދޭހަކުން އަޅުގަނޑުމެންނަށް ކުރާނެ މަންފާއެއް ނެތް. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނީ މި ރަމަޟާން މަހުގެ ބަރަކާތްތެރިކަމާ، މާތްކަމާ، ދަރުމަޔާ ޘަވާބު އެންމެ ފުރިހަމަ ގޮތުގަ ލިބިގަންނާނެ ބައެއްކަމުގަ ވެގެން ދިޔުން. މި ރަމަޟާން މަހުގަ އެބައެއްގެ ކަނދުރާތައް ނަރަކައިން މުއްތިކުރުމަށް ލިޔެވޭ އަޅުތަކުންގެ ތެރޭގަ ލިޔެވިގެން ދިޔުން. وآخر دعوانا أن الحمد لله رب العالمين، وصل اللهم وسلم وبارك على محمد وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته.